ফাঁসি দেওয়ার মুন্ডাবস্তিতে জমি বিবাদে এক গর্ভবতী মহিলাকে মারধরের ঘটনার প্রতিবাদে বৃহস্পতিবার সরব হল আদিবাসী সমাজ। দোষীদের কঠোর শাস্তি এবং বাকি অভিযুক্তদের গ্রেপ্তারের দাবিতে এদিন মাল মহকুমা শাসকের দপ্তর ঘেরাও করে স্মারকলিপি দেয় জনজাতি সুরক্ষা মঞ্চ। কলোনি ময়দান থেকে শুরু হওয়া এই বিশাল প্রতিবাদ মিছিলে নাগরাকাটার বিধায়ক পুনা ভেংরা সহ কয়েক হাজার মানুষ সামিল হন। অপ্রীতিকর ঘটনা এড়াতে মোতায়েন ছিল বিশাল পুলিশ বাহিনী। জনজাতি নেতা সুরেশ কেরকাট্টা হুঁশিয়ারি দিয়েছেন, দ্রুত সঠিক বিচার না মিললে আগামীতে বৃহত্তর আন্দোলন গড়ে তোলা হবে। आज जमीन का विवाद लेके इतना बड़ा घटना हुआ। आज एक बच्चा जो पूरा दुनिया देख नहीं पाया वहीं पर वो मर गया हो। সোনাক্ষী, মশলা কোথায়? এভরিডে মশলা, দেশের স্বাদ। तो उसको हम लोग चाहते हैं जो जनजाति सुरक्षा मान से उसको कड़ी से कड़ी सजा फांसी होना चाहिए। आप लोगों ने जब एसडीओ साहब के साथ जब मुलाकात किया, एसडीओ साहब ने आप लोगों को क्या? हम लोग को एसडीओ साहब ने आश्वासन दिया कि उसको जो हम लोग अरेस्ट किया है उसको हम लोग जो पुलिस का जो कार्रवाई कर रही है उसको जो कानूनी का जो कार्रवाई करेगी। आपका नाम? मेरा नाम सुरेश केरकाट्टा, सोशल वर्कर। মালবাজার থেকে অভিষেক ঘোষের রিপোর্ট, উত্তরবঙ্গ সংবাদ।